섹션 1 오른발 크로스락 왼발 리커버 오른발 사이드 셔플 왼발 크로스락 오른발 리커버 왼발 사이드 셔플 사이드 셔플 오른발 포워드락 왼발 리커버 오른발 백 스텝 왼발 백 락 백 락 오른발 리커버 왼발 포워드 오른발 셔플 스텝 셔플 셔플 스텝 왼발 셔플 스텝 오른발 망고 왼발 사이드 망고 재즈 박스 재자리 재즈 박스 재즈 박스 재즈 박스 코너 턴 1 2 3 4 풀 카운트 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 6 7 8 그 다음에 리스타트가 월 6 3시 반영에서 24 카운트 끝나고 리스타트 들어가시겠습니다. 5 6 7 8 9 9 9 10 10